Oh, Assam Game here, bro. Yo. Hey guys, assalamu alaikum. It's me Boy Topu Official and welcome to my another vlog. So guys, আজকে আমরা যাইরাম মেলাত। মেলার নাম কিতা জানলাম না সঠিক, সম্ভবত পূজা মেলা। তো ভাবলাম একটা ব্লগ দিলাই। গাইজ, আমারে যদি বেশি বেশি করি সাপোর্ট করেন, তাইলে রেগুলার ব্লগ পাইবা। তো রাস্তার ভিডিওটা দেখউক্কা আর আমরার লগে থাকউক্কা। Stay with us. Guys, বর্তমানে আমরা আইছি শমশেরনগর বিমানবন্দর, আর প্লেসটা অইছে গিয়া শমশেরনগর বিমানবন্দর তিন ঘাটির ভিতরে। তো মেলাটা মনে হয় আজকে শেষ, কালকে আর আজকে আছে। তো আমরার লগে আছে আমার বন্ধু আরাফাত আর অলি। তো আরাফাত, তোমার অনুভূতি কিতা বন্ধু? আর অনুভূতি না, বন্ধু, বন্ধুরা সাপোর্ট করবা, like, comment, share করবা, কমেন্টও জানাই দিবা ব্লগটা কেমন। আর আমার লগে আছে আমার বন্ধু ওহি। তো তোমার অনুভূতি কেমন? আমারও মোটামুটি অনুভূতি খুবই ভালা। আর ইনো খুব সুন্দর প্লেস, ইনো ঢুকতে অইলে একটা জিনিস মাথাত রাখতে অইবো, মাল নিশ্চয়ই আনতে অইবো, আমরা ঢুকতে দিত না, মেইন কথা অইলো কথা। আর আমার বন্ধুরে একটু বেশি বেশি সাপোর্ট করবা, যাতে আমরা একটু আগে যাইতে পারি আর ভালা ভালা ভিডিও আপনারারে দিতে পারি। সো গাইজ, এই ব্লগটা যদি বেশি বেশি সাপোর্ট হয়, তো আমরা নেক্সট ব্লগ আইবো, কিতা কই? আইবো, আইবো। আমরা নেক্সটে মৌলভীবাজার মেলাত যাইমু। আপনারা যদি চাইন আমরা মৌলভীবাজার মেলাত যাই, বেশি বেশি সাপোর্ট দিবা, বেশি কমেন্ট করবা, শেয়ার করবা আর লাইক করবা। আর এখন আমরা আর বেশি লেট করতাম না, এমনিতেই লেট, তাই এমনিতেই আমার এই খবরটা দূরে লেসন দিয়া। তো এখন আমরা ডাইরেক্ট মেলাত যাইমু। তো মেলার ভিউ দেখউক্কা আর আমরার লগে থাকউক্কা। মেলাত ঢুকিয়া আপনারার লগে দেখা হবে। সো গাইজ, বর্তমানে আছি আমরা মেলাত। সো আরাফাত ভাই, বিজি আছেন জাগাত। ভাই, মেলাত কিতা অবস্থা তোমার? ভালা, ভালা। দেখি, বিরিয়ানি অর্ডার দিছি খানির লাগি। আরাফাত বন্ধু, তোমার অনুভূতি কিতা মেলাত আইয়া? ভালা বন্ধু, আর তোমার লগে প্রথম ব্লগ, অনুভূতি খারাপ অইবো নি? আর আশা করি ব্লগটাও সুন্দর অইবো। মানে ঘুরিয়া কেমন লাগে? ঘুরিয়া অনেক ভালা লাগে। রাহাত, তোমার অনুভূতি কও। খুব ভালা, খুব ভালা, এখন খারাম। এই দেখো। তো গাইজ, আজকের ব্লগটা অতটুকু পর্যন্ত। আর অনেক সময় আমরা ঘোরাফেরা করলাম, তো তোমার ঘোরাফেরা করিয়া কিলা অনুভূতিটা? অনুভূতিটা গাইজ, মানে কওয়ার মতো নায়, অনুভূতিটা খুব ভালা। আর অনেকদিন পর মেলার উছিলায় ঘাটি যাইলাম, আর ঘাটির পরিবেশটা খুব সুন্দর। কিন্তু দুঃখজনক, এই মেলাটা আজকেই শেষ, নাইলে আমরা নেক্সট টাইম আরো আরো ভিডিও অইলো। সব ফ্রেন্ড সার্কেল মিলিয়া আইলাম। আর যতখান পারি আপনারার লাগি ভিডিওটা আমার বন্ধু দিব, বা ইয়ে করিয়া, আর যতখান পারছি তুলিয়া ধরার চেষ্টা করছি, সুন্দর করার চেষ্টা করছি। আর রাইত অই গেছে, আমরা অলরেডি লেট অই গেছি। মানে হুট করি প্ল্যান অইছে, বাদে আইছি বাসার সাইডে থাকায়। ব্লগটা শেয়ার করি দিবা বেশি করি, মানে সবরে দেখার সুযোগ দিবা, যারা যারা ঘাটি যাইছে না, তারাও যেন মেলাটা দেখিতাম। তো গাইজ, আমরারে বেশি বেশি করি সাপোর্ট করবা। আর এখন তো আমরা ফ্রেন্ড সার্কেল মিলিয়া সব সবে একলগে ব্লগ করমু। আর আপনারা বেশি বেশি করি যদি সাপোর্ট দেইন, আমার আরও অনুপ্রেরণা অইবো, আমি আরও বেশি উৎসাহ অইয়া আরও বেশি বেশি করি ব্লগ বানাইমু। সো গাইজ, আজকের ব্লগটা এতটুকু পর্যন্ত। ব্লগটা দেখার লাগি thank you so much. So guys, দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গা। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।